พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ป าหุเนยโย ทักขิเนยโย อัญชลิการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ท่านสาธุชนคนดี ผู้เปิดวิทยุรับฟังรายการในวันนี้ ได้มอบหื้อตุ๊ลุงมาออกรายการ ขอเจิญท่านผู้เจริญในศีลในธรรมรับฟังต่อไป ถ้าเฮาฮู้ว่าคนเฮานี่มันตึงบ่ต่างกั๋นเต้าใดนี่ เฮาจะได้สบายใจ๋ บางคนเขาถือตั๋วว่าเก่งกล้าสามารถปฏิบัติธรรมได้เต้าอั้นเต้าอี้ มีเงินมีทองแอ่วเอาไปหื้อเปิ้นฮู้หมด มีใน มีธนาคารเต้าอั้น แล้วก็ได้ดอกเบี้ยเต้าอั้น ไปบอกหื้อเปิ้นหมด ตั๋วเก่งกล้าสามารถมันไป บางทีเยียะบ่ได้ต๋ามตี้กำปากก็เดือดร้อน ตุ๊ลุงมีเรื่องจะเล่าหื้อฟัง เปิ้นเล่าหื้อฟังว่า แต่ก่อนมีคนเปิ้นว่าอ้ายหางหมี อันเนี้ยไปแอ่วไปประกาศไปอวดหื้อเปิ้นว่า มีความสามารถตี้จะฮบกับหมีได้ ฆ่าหมีได้ สัตว์อันใดดุดุร้ายร้าย เปิ้นเอาปราบได้หมด ว่าอั้น อย่าไปฮู้อู้อั้นอู้นี่ แล้วกำอันนั้นเข้าไปเถิงหูพญาเจ้าเมือง พญามาเจ้าเมืองเปิ้นก็ว่า เออ เนี่ย เปิ้นว่าอ้ายหางหมี มึงฆ่าหมีได้เต๊อะกา เออ เจ้า ข้าเจ้าทำได้เต๊อะ แต่เดี๋ยวนี้ข้าศึกเปิ้นจะมาฮบเมืองเฮา หื้อมึงออกต่อสู้กับข้าศึกเน่อ โอ้ กำนั้นเหงาปกงกแล้ว บ่ฮู้จะไปต่อสู้กับข้าศึกได้จะใดคนคนเดียว ไปอวดตั๋วเก่าว่าดีว่าแน่เหลือเกิน นั่งเศร้านั่งหมอง เมียมันหันก็เลยถามว่าเป๋นจะใด ก็เลยเล่าหื้อฟัง บ่เป๋นหยังสู หื้อสูขึ้นอยู่บนป๋ายไม้โน่น ผ่อเปิ้นหั้น ข้าศึกมันมากี่คนกี่คน จะไปหื้อใผหัน โอ้ ฟังกำเมียมันก็ขึ้นอยู่บนป๋ายไม้ กองข้าศึกมามีตึงเสนาจ๊าง เสนาม้า เสนารถ เสนาตี้อื่นละ โอ้ อ้ายหางหมีก็กั๋ว เปิ้นฮู้เปิ้นหันอยู่บนง่าไม้ปู้น สั่นยงยง บุญมันดีป๋านใดบ่ฮู้ ไปง่ำใส่ต๋องข้าวเนี่ยบา ต๋องข้าวเนี่ยบาหลด มันก่อนคนน่ะ ตกลงมาตึงห่อข้าวเนี่ยบา ข้าศึกหัน ปากั๋นล่นหนีหมด ตึงเสนาจ๊าง เสนาม้า เสนารถ เสนาตี้อื่น อันนี้บุญเมียกั๋นจูไว้ ข้าศึกปากั๋นหนีปะตกปะเตี้ยง เปิ้นใจ๊ไปเยียะหยังก็เมียนะ จ้วยเหลือ แถมเตื้อนึ่งเปิ้นว่างูเห่า มีในน้ำบ่อ ใผลงไปเอาได้ เปิ้นก็จะหื้อเงินหื้อคำ เพราะว่ามันเป๋นปิ๊ษอยู่ในน้ำบ่อ คนตักกิ๋นก็จะเป๋นปิ๊ษ เปิ้นฮ้องมันไป ก็มันอวดเก่งนั่นน่ะ เออ หื้อไปเอางูเห่าในน้ำบ่อ สั่นยงยงยง เสียเงียบสบาย นั่งเหงาอยู่บ้าน เมียมันถามก็บอกว่าเมียมัน เออ ก็เลย เมียมันก็หาวิธีไปเป๋นหยังสู วันพูกก็ไปเอาเต๊อะ เขาจะจัดก๋านหื้อ เมียมันแป๋งด้ามมีด ปักมีดอะ ยาว แล้วก็หื้อมันเหน็บ บ่หื้อเหน็บปั๊บไปตางใด หื้อเอาตี้โค่นก็ดี เถิงเวลาไปเอางูในปากน้ำบ่อ บ่ากองยอดนั่งลง ปักมีดมันตั้งตี้ดิน ทำหื้ออ้ายหางหมีดำลงน้ำบ่อปู้น ความกั๋วต๋าย บ่ว่าเปิ้นบ่ว่าเฮา บ่ฮู้จะเยียะเตื้อใดละ เตียคองูเห่า ต่ำตึงสองเบื้อง เอาถูกับน้ำบ่อทุกถูทุกถู ปากงูจ๋นปอแหลวแหลวแล้ว ต่ำงูขึ้นมาบอกหื้อพญาเจ้าเมือง พญาเจ้าเมืองก็เลยหื้อระวังกั๋นโตกับมันจักนัก เพราะว่ามันเก่ง มันเอางูเห่าในน้ำบ่อออกมาได้ อันนี้ก็อวดตั๋วเก่งล้ำไป เมินเข้ามาเข้าเปิ้นใจ๊หั้นใจ๊นี่ก็เยียะหื้อเป๋นเดือดร้อนไปตั๋วเมียปู๊น อันนี้ก็ได้ดิบได้ดีเพราะเมีย เพราะออกตังหลายตี้เป๋นผัวของเมีย อย่าไปตือว่าแม่ญิงนี่บ่มีหยัง ความจริงมันก็เก่ง มีสติปัญญา ปัญญาเหมือนกั๋น เถิงจะก๋ำลังมันน้อย แต่ก๋ำลังสติปัญญามันดี จะไปอวดเก่งกล้าสามารถ มันต๋ายเพราะเก่งก็มีหลายรายแล้ว อยู่บ่ดายบ่ดายก็ไปต๋ายเพราะความเก่งกล้าสามารถ ป๊าต๋ายกั๋นหมู่นี้เป๋นต้น กรรมหมู่นี้มันขัดกั๋น ตี้ว่านั้น อย่าไปอิงคนอื่น อย่าไปตื่นข่าวลือ อย่าไปถือตั๋วเก่ง ฉะนั้นบ่ได้อธิบายหื้อปี้น้องตังหลายสักวัน มันได้เถิงขั้นต๋อนในตางพระพุทธศาสนาแล้ว เก่งเต้าใดก็จ้างเต๊อะ มันมีเป๋นสามัญญลักษณะเหมือนกั๋น สามัญญลักษณะคือลักษณะตี้มันเสมอกั๋น จะไปว่าคนตุ๊กบ่เมื่อย คนตุ๊กเมื่อย คนรวยบ่เมื่อย เมื่อย คนเถิงตึงหาดบ่เมื่อย บัณฑิตนักปราชญ์ก็บ่เมื่อย เมื่อยเหมือนกั๋น คนบ่มีความฮู้ก็เมื่อย คนมีความฮู้ก็เมื่อย สึนามิมาปึ๊บ คนตุ๊กต๋ายหมด คนดีบ่ต๋าย เป๋นไปบ่ได้ มันเป๋นสามัญญลักษณะ สามัญญลักษณะ ลักษณะตี้มันเหมือนกั๋น เสมอกั๋น เหมือนกั๋น คนตุ๊กคนจ๋นไอ คนรวยก็ไอเหมือนกั๋น บ่าเดี่ยวนี้ซ้ำเสมอกั๋นขนาด แต่ก่อนนี้คนตุ๊กคนจ๋นป่วยผ่าตัดบ่มีโอกาส เพราะมันแปง มีก้าคนร่ำคนรวยก็ได้ผ่าตัด บ่าเดี่ยวนี้ 30 บาทได้ทุกโรค คนตุ๊กคนจ๋นก็ได้ผ่าตัด คนร่ำคนรวยก็ได้ผ่าตัด เจ็บเป๋นเย็นอุ่น เฮาสังเกตผ่อ ข้าราชก๋านบ้านเมืองได้ฟอกเลือด คนธรรมดาก็ได้ฟอกเลือดเช่นเดียวกั๋น เพราะว่ามีลูกเป๋นข้าราชก๋าน เบิกเอาได้ ตุ๊เจ้าพระนายก็มีโอกาสได้เสมอกั๋น มันเป๋นสามัญญลักษณะ คนตี้เป๋นเจ้าเป๋นนาย เป๋นเจ้าคนนายคนเมื่อย คนธรรมดาสามัญนี่ก็เมื่อยอย่างเดียวกั๋น ลักษณะตี้มันเหมือนกั๋น คนตุ๊กคนจ๋น คนบ่มีทรัพย์สมบัติ เฒ่าแก่ เตี้ยวหล่อน เตี้ยวเว้า คนร่ำคนรวยก็มีลักษณะเหมือนกั๋น บ่ว่าคนนั้นจะเป๋นตุ๊เจ้า เป๋นพระนาง เป๋นป้อจายแม่ญิง เพราะนั้นเก่งปานใดก็ต๋ามเต๊อะ มันมีลักษณะอย่างเดียวกั๋นหมด เรียกว่าสามัญญลักษณะ คนรวยเกิด คนตุ๊กก็เกิด บางรายนี่นักเหลือคนรวยก่อนเกิด เกิดนัก ทั้งๆ ตี้ตุ๊กยากอับจ๋น ไล่เอามาโละโละโละ มันมีลักษณะเหมือนกั๋น เมื่อคนรวยแก่ คนตุ๊กคนจ๋นก็แก่เช่นเดียวกั๋น เมื่อคนรวยเป๋นพยาธิ คนตุ๊กคนจ๋นก็เป๋นพยาธิอย่างเดียวกั๋น เมื่อตุ๊เจ้าพระนายเฒ่าแก่ คนจะใด คนบ้านคนจองก็เฒ่าแก่เหมือนกั๋น มีสามัญญลักษณะ ตี้เล่ามานี่คือหมายความว่าคนนั้นเนี่ยมีความเสมอกั๋น มีลักษณะตี้เสมอกั๋น เฮาบ่ควรตี้จะไปอวดตั๋วเก่ง กล้าสามารถ กวยเพราะเก่ง ต๋ายเพราะเก่ง ก็มีจ๋ำนวนมากมายก่ายก๋องแล้ว เกยหันหนังสือพิมพ์ลง อ่านหนังสือพิมพ์ ไปเฮียนคาถาข้ามมา เอาไปเอามา เขาว่า ท่านว่าลองฟันตั๋วเก่า พอเราฟันเลอะวะ เจ็บเพราะความเก่งของตั๋วเก่านั่นเอง มันบ่แน่บ่นอนของหมู่นี้ เพราะฉะนั้นมีวิธีเดียวนะ ตี้โบราณเปิ้นว่า ถ้าดาบคมหื้อเอาไว้ในฝัก ถ้าคนรักหื้อเอาไว้ในใจ๋ จะไปอวดตั๋ว ได้เป๋นอันนั้น ได้เป๋นอันนี้ มันเป๋นได้ มันก็เสื่อมได้ ตี้เปิ้นว่าโลกธรรมแปด มันครอบงำคน ครอบงำสัตว์อยู่ตึงวันตึงวันเนี่ย จะไปสลิดอย่างหมาได้เบ็งอยู่ เปิ้นว่า เมื่อบ่มีอะหยังนี่ เจ้าของบ่เอาหยังเข้าใส่นี่ โอ้ เหงาซกซก บ่กองเจ้าของเอาเบ็ง เอาระฆังเข้าใส่คอนี่ล่น หน้าเหาะหน้าหอน สลิดอย่างหมาได้เบ็งว่า อันนี้เป๋นกำบ่าเก่าบ่าแก่ตี้เปิ้นว่าไว้ จะเป๋นมหาสอบได้ก็ดี จะเป๋นพระครูอะหยังก็ดี สัญญาบัตรประทวนไป จั้นตรี จั้นโท จั้นเอกไป ถ้าเปิ้นนึกเถิงว่า โอ้ คนเฮามีสามัญลักษณะตี้มันเป๋นสามัญมันเหมือนกั๋น มันจะบ่เยียะอย่างอั้นแล้ว บ่อวดเก่ง เนี่ย อาธรรมตี้มันขัดกั๋น เปิ้นบอกไว้ เปิ้นเล่าไว้ คือป้อออกแม่ออก ปี้น้องตังหลายพิจารณาเอา ว่าอันใดควรทำ อันใดบ่ควรทำ บางทีถูกหวย ได้เงินได้ทองแล้ว ง้างอาชีพเก่าละ บ่เอาละ ไปหาอาชีพใหม่ เพราะมีเงินมีทองแล้ว เมินเข้าเมินเข้า ใจ๊จ่ายบ่เป๋น ปิ๊กไปปิ๊กมา เงินหมด แต่ก่อนไปตี้ไหนเปิ้นก็ฮ้องป้อเลี้ยงแม่เลี้ยง แต่เดี๋ยวนี้หมดไม้หมดมือแล้ว มันเสียท่าไปหมดแล้ว เป๋นแก่ใหม่ เป๋นคนใหม่ แม่ออกนี่คนนี่ แม่ญิงนี่ต่างหากนี่ ตอนผัวได้เป๋นแฟน เป๋นแก่บ้าน เป๋นอะหยัง โอ้ ฮึกเหิม ปิ้นไปหมดแล้ว เปิ้นฮ้องแม่หลวงแม่กระต๊อบ ดีอกดีใจ๋ จะไปอวดตั๋ว คือพยายามนึกเถิงมันเป๋นสามัญลักษณะ มีลาภย่อมไม่มีลาภ มียศย่อมไม่มียศ เปิ้นอวดก็ย่อมจะมีนินทา มีความสุขย่อมจะมีความทุกข์โตย ตี้เปิ้นว่าโลกธรรม คนเฮามันลุ่มมันหลงในลาภในยศในสรรเสริญสุขนี่จ๋ำนวนมากทีเดียว เพราะอะหยัง ปี้น้องป้องปายตังหลาย เพราะว่าไปได้ฮับข้อมูลตี้ผิดๆ หันตั๋วเป๋นเก้าอี้แล้ว วันหน้าวันต๋ามันคืนยาก ลำบากลำบน หมู่นี้เป๋นต้น เป๋นต้นเหตุ เพราะฉะนั้นเปิ้นจึงบอกว่า จะไปอวดตั๋วเก่ง มันกำมันคับกั๋น อย่าไปสากะตะตั๋ว อวดอ้างตั๋วเก่า ตี้กำเปิ้นล่ำดับมาจะว่าหื้อฟัง จะไปอวดตั๋ว จะไปหันแก่ตั๋ว อย่าไปกั๋วลำบาก อย่าไปอยากของคาว อย่าไปกล่าวหาเรื่อง อย่าไปเลี่ยงความจริง อย่าอิงผู้อื่น อย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง อันเนี้ยเป๋นกำ เป๋นกำ เป๋นกำเนี่ย เปื้อหื้อเฮาได้อ่อนน้อมลงไปพ่อง จะไปสาสะปะตั๋ว คนเฮาส่วนมากจั้งเป๋นอย่างอี้ เพราะว่าตุ๊ลุงได้ข้อมูล โทรมาหาตุ๊ลุงว่า โอ้ ตุ๊ลุงนี่เป๋นเจ้าคณะอำเภอว่ะ โอ้ บ่นึกบ่ฝัน ว่าตุ๊ลุงนึกว่าจะถือเนื้อถือตั๋ว อย่างเงี้ย มันถือบ่ได้ ตุ๊ป้ออยู่ต๋ามวัดต๋ามวาอย่างใด เฮาก็อย่างอั้นแล้ว ตุ๊ลุงไปบิณฑบาต เฮาก็ไปบิณฑบาตอย่างตุ๊ลุง ตุ๊ป้อ ตุ๊ป้อจักบังสุกุล เฮาก็จักบังสุกุลอย่างตุ๊ป้อ เปิ้นตานฉันข้าวหื้อตุ๊ป้อเฮาในวัด เฮาก็อย่างเดียวกั๋นนั่นแหละ ไปอวดตั๋วเนี่ยอะหยัง ของหมู่นี้มันเกิดมาเมื่อลูน มันบ่ใจ้ติดตั๋วเฮามา เพราะฉะนั้นในทางพระพุทธศาสนามีพระพุทธเจ้าเป๋นประธาน เปิ้นบ่หื้อถือตั๋วเก่ง มันคนเหมือนกั๋น พระองค์ทรงประสูติในเหล่า ในวรรณะสี่ กษัตริย์ พราหมณ์ แพทย์ สูตร ไปหันสูตรเนี่ยเตียบต่ำเหลือเกิน หมู่กษัตริย์ก็ดูแควน หมู่พราหมณ์ก็ดูแควน หมู่แพทย์ก็ดูแควน ว่าเกิดในวรรณะต่ำ บ่คบหาสมาคมตวย บ่เล่นตวย บ่อู้ตวย คนวรรณะต่ำๆ นี่ไปตี้ไหน ไปนั่งตี้ไหน พอลุกไปแล้วปาก็เอาน้ำฮ้อนน้ำเย็นล้าง หาว่าเป๋นเสนียด หาว่าเป๋นจัญไร พระพุทธเจ้าหันเตื้ออั้นแล้วก็เลย เอาจะเปื้อลองไปอ่านพุทธประวัติก็เต๊อะ ก็เลยว่าเบื่อกับคนอวดเก่ง อวดวรรณะ อวดเชื้อชาติเนี่ย ก็เลยออกบวช บ่หื้อมีวรรณะ ถ้าสูตรวรรณะต่ำบวชก่อน ตึกก่อน พรรษานักเหลือ หมู่ตี้เป๋นกษัตริย์ พราหมณ์ แพทย์นี่บวชเมื่อลูน จ๋ำเป๋นต้องไว้หมู่ตี้วรรณะต่ำๆ นั้นก่อน เพราะบวชก่อนมีพรรษานัก อายุจะหนุ่มก็ต๋ามเต๊อะ เพราะได้ฮ่ำได้เฮียนก่อน เพราะได้ปฏิบัติก่อน บ่หื้อปิ้นว่าเชื้อชาติกษัตริย์บวช แล้วหมู่อายุสูงๆ พรรษาสูงๆ จะไปบวช อาจจะไปไหว้ไปสาวรรณะกษัตริย์อย่างเดียว เป๋นตั๋วอย่างชาติดี ก๋านถือศาสนาก็เหมือนกั๋น จะไปอวดว่าศาสนาของใผดี ของใผแน่ ใผเด่น มันเหมือนกั๋นนั่นแหละ ทำดีได้ดี ทำชั่วได้ชั่ว เช่นเดียวกั๋น คือของใผของมัน ป้อใผป้อมัน แม่ใผแม่มัน จะไปว่าป้อเฮาดีเหลือป้อเขา แม่เฮาดีเหลือแม่เขา อันตี้อวดได้มีอย่างเดียว ตุ๊ลุงว่า อันอย่าง คนตี้เยียะกิ๋นลำตี้สุดก็แม่ของเฮาคนเดียว คนอื่นก็อย่างอั้นอย่างอั้นน่ะ เพราะมันเกยกิ๋นตั้งแต่น้อยๆ มา หมู่นั้นมันเสมอกั๋นหมด แต่ว่าคนนั้นจะเป๋นไพร่ จะเป๋นเจ้าเป๋นหยัง อันนั้นจึงมีกำนี้ออกมาว่า อย่าไปอิงผู้อื่น อย่าไปตื่นข่าวลือ อย่าไปถือตั๋วเด่น ตั๋วเด่น ตั๋วดัง ตั๋วว่าเก่ง แคว้นโลก เมินเข้ามาเข้าก็ต้องเสียหื้อคนอื่น ดีปานใดก็จ้าง มันย่อมมีก๋ำลังถดถอยวันใดวันนึ่ง นั้นมันจะดีอยู่ตลอดเวลา ว่าจะเป๋นกว้างเป๋นไส้เป๋นอันใดก็ต๋ามเต๊อะ ตี้นำมาเสนอ เพื่อจะหื้อผู้ฟังตังหลาย ได้มีความเข้าใจ๋ ว่าเปิ้นบ่ดี บางคนก็โทรศัพท์มาหาตุ๊ลุงว่าหมอนั้นบ่ดี เจ้านั้นเจ้านี้ อู้ จักเดียว ถามว่ามันเป๋นจะใดมันบ่ดี โอ้ มันกิ๋นเหล้าขวัญคนตุ๊ลุง ใผบ่มีกั๋นแน่ ตั๋วก็ยังเล่าเปิ้นอยู่หั้นแล้ว ว่าตั๋วเป๋นคนดีไปได้จะใด อะหยังตั๋วก็ดี ไปตกไปเสี่ยงหาว่าหมอนั้นบ่ดี มันจั่งเล่าเปิ้น ก็ตั๋วก่ำลังเล่าเปิ้นอยู่ มันก็บ่ดีไปเปิ้นนั่นแหล้ว เฮาบ่ได้ตองตั๋วเก่าบ่ดาย ยกมือไหว้นี่ตุ๊ลุงจะปั๋นปอนนะเน่อ อายุวัตโต ธนวัตโต สิริวัตโต ยสวัตโต พละวัตโต วรรณวัตโต โหตุสัพพตา ทุกขโรคา พยาเวรา โสกา สันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จตุโสกา พุทธา ปัจจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แสงทองร่ำไรในยามอุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ